హలో అండి, వెల్కమ్ టు పుష్ప డ్రీమ్ కిచెన్. ఈరోజు అయితే మిల్ మేకర్తో కర్రీ అండి. ఎలా చేయాలో చూసేద్దాం. ముందుగా అయితే ఒక కప్పు మిల్ మేకర్ ఒక బౌల్లో వేసేసుకొని హాట్ వాటర్ వేసేసి ఇలా ఒకసారి కలిపేసేసుకొని మూత పెట్టేసుకోవాలి. ఒక 15 మినిట్స్ అయితే అలానే పెట్టుకోవాలి. తర్వాత ఒక కడాయి పెట్టేసుకొని ఆయిల్ వేసి బిర్యానీ స్పైసెస్ అన్నీ కూడా వేసుకొని జీడిపప్పు వేసి ఒక చిన్న సైజ్ అయితే ఆనియన్ వేసేసుకొని ఇది మగ్గిన తర్వాత ఇందులోనే ఒక మీడియం సైజ్ అయితే 2 టమాటా వేసేసుకోవాలి. అలాగే ఒక 2 పచ్చిమిర్చి కూడా వేసేసుకొని ఇలా మగ్గిచ్చేసుకోవాలి. ఇలా మగ్గిన తర్వాత స్టవ్ ఆఫ్ చేసి చల్లారబెట్టేసుకోవాలి. ఇప్పుడైతే మిల్ మేకర్ హాట్ వాటర్లో వేసిన తర్వాత ఇలా బాగా ఉబ్బుతాయండి. తర్వాత సపరేట్